عليكم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من ذنبك وما تأخر وما تأخر ويتم نعمته عليك ويهديك صراطا مستقيما. وينصرك الله نصرا عزيزا. هو الذي أنزل السكينة في قلوب المؤمنين في قلوب المؤمنين ليزدادوا إيمانا مع إيمانهم. ولله جنود السماوات والأرض وكان الله عليما حكيما. ليدخل المؤمنين والمؤمنات جنات تجري من تحتها الأنهار تجري من تحتها الأنهار خالدين فيها ويكفر عنهم سيئاتهم وكان ذلك عند الله فوزا عظيما. هو هو الذي ރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މާލޭގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ ދަށުން، މާލޭ ސިޓީ ކައުންސިލާ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންއާ ދެމެދު ވެވޭ އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ ރަސްމިއްޔާތަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ އަލްޤާރީ ޢަބްދުލް ޖަލީލް އިސްމާޢީލް. ދެން އޮންނާނީ މާލޭ ސިޓީ ކައުންސިލް އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނާ ދެމެދު ވެވޭ އެއްބަސްވުމުގަ ސޮއިކުރަން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މާލޭ ސިޓީ ކައުންސިލްގެ މޭޔަރ އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޑީއަށް ދަންނަވަން. أنزل السكينة في قلوب المؤمنين. ދެން އޮންނާނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ މޫސާ އަލި މަނިކްގެ ވާހަކަފުޅު ދެއްކެވުން. ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ މޫސާ އަލި މަނިކް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުއިއްޒު، މާލެ ސިޓީ ކައުންސިލްގެ އެންމެހާ އިއްޒަތްތެރި ކައުންސިލަރުން، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ވެރިންނާ މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، އަދި އާރްޑީސީގެ މެނޭޖްމަންޓުގެ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މާލެ ސިޓީ ކައުންސިލްގެ މަގުތަކަށް ދިމާވެފައިވާ ބޮޑު މައްސަލަ ހައްލު ކުރުމަށް މީގެ ކުރީގަ، ކުރީގެ ކައުންސިލާ އެކީގަ، އާރްޑީސީއާ އެކީ ސޮއިކުރެވުނު އެއްބަސްވުމުގެ ދަށުން އަޅުގަނޑުމެން ފަށައިގެން މަސައްކަތް މި އަލަށް އިންތިހާބުވި އާ ކައުންސިލުން ބައެއް ބަދަލުތައް ގެންނަވަން ބޭނުންވި ހިނދު، އެ ބަދަލުތަކާ އެކީގަ މިއަދު އަޅުގަނޑުމެންނަށް ސޮއިކުރެވިގެން މިދާ ސޮޔާ އެކީ، މި ކުރެވުނު ސޮޔާ އެކީގަ ކުރީގެ މަޝްރޫއަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެން ދާނެކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. މިއާ އެކީގަ މާލޭގެ ބޮޑެތި ބައެއް މަގުތަކުގަ 16 ވަރަކަށް މަގުގަ ތާރު އެޅި ޒަމާނީ ބޮޑެތި ބަދަލުތައް ފެނިގެން ދާނެ. ހަމަ އެހެންމެ މި މަޝްރޫއުގެ ތެރެއިން އަޅުމެން މިހާތަނަށް ހޯދި ތަޖުރިބާއަށް ބަލާއިރުގަ، މީ ގޮންޖެހުން ބޮޑު އަދި ތަކުލީފުތައް ގިނަ މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ގޮސްފަވަނީ. އެހެން ނަމަވެސް، ނަތީޖާއަށް ބަލާއިރުގަ އަޅުމެން ސިޓީ ކައުންސިލުން ގެންނަން ބޭނުންވާ ބަދަލު، އަޅުގަނޑުމެންނާ ހަވާލުކުރެވުނު ބަދަލު ފެނިގެން ދާކަން އަޅުގަނޑު އުފަލާއެކީ ފާހަގަކުރަން. އެ ހިތްހަމަޖެހުން އާރްޑީސީއަށް އޮތްކަން ވެސް އަޅުގަނޑު ފާހަގަކުރަން. މާލޭގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަޝްރޫއު ކެބިނެޓުން ފާސްކުރައްވާ، ހާއްސަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ މާލޭގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ، މަގުތަކަށް ދިމާވެފައިވާ އުނދަގުލާ ތުރާލުން ރައްޔިތުން ސަލާމަތް ކުރުމަށް ހާއްސަ އިސްކަމެއް ދެއްވާކަމީ އަޅުގަނޑު އުފަލާއެކީ ބަލައިގަންނަ އަދި އެކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކެބިނެޓަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވާ ކަމެއް. ހަމަ އެހެންމެ ސިޓީ ކައުންސިލުން މި މަސައްކަތް ކުރިއަށް ގެންދިޔުމުގަ މަސައްކަތު އެއްބަސްވުމާ އެއްގޮތަށް މި މަސައްކަތް ފަރުމާ ކުރެވިފައިވާ ގޮތަށް ކުރިއަށް ގެންދިޔުމުގަ ބަހައްޓަވާ ސަމާލުކަމަށްޓަކާ ސިޓީ ކައުންސިލާ ސިޓީ ކައުންސިލްގެ އެންމެހާ މެމްބަރުންނަށް ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އެއާ އެކީގަ އާރްޑީސީއާ އެކީ ވަރަށް ބޮޑަށް މި މަސައްކަތުގެ ތެރޭގަ ސަރުކާރުގެ އެހެން ކުންފުނިތައް، އެހެން ޚިދުމަތްތައް ދޭ ކުންފުނިތަކުގެ ދައުރު އެބަ އޮވޭ. އަޅުމެންނަށް ދިމާވާ ގޮންޖެހުންތަކަށް ބަލާއިރުގަ ހަގީގަތުގަ އާރްޑީސީގެ މަސައްކަތުގެ ސްޕީޑާ މެދު ގައިމުވެސް އަޅުގަނޑަށް ހިތްހަމަޖެހުން އެބައޮތް. އަދި އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވެފަ އޮތީ ހައްލު ހޯދުން. އަޅުމެން އަމާޒަކަށް ވެފަ އޮތީ އެއްޗަކަށް އެއްޗެއް ހަދާލާފަ ނިންމާލުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ހަވާލުވި މަސައްކަތް ކޮލެޓީ ކޮމްޕްރޮމައިޒް ނުކޮށް ނިންމާ ކައުންސިލާ ހަވާލު ކުރުން. އެ މަސައްކަތް އެހެން ކުރުމުގަ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި މަސައްކަތުގެ ބޮޑު ބައެއް އަޑީގަ މި ހިނގަނީ މާލޭގަ ރައްޔިތުންނަށް މިދެވޭ އެހެނިހެން ޚިދުމަތްތައް ދިނުމުގެ ތެރެއިން. އެއީ އެމްޑަބްލިއުއެސްސީގެ ހޮޅި ލައިން ކަމުގަ ވީނަމަވެސް، އަދި ސްޓެލްކޯގެ ކޭބަލްތައް ކަމުގަ ވީނަމަވެސް، މި ހުރިހާ ކަމެއް ހުރީ ހުއްޓިފަ މަގުގެ އަޑީގަ. އެހެންކަމުން، އެހެން ކުންފުނިތަކުން މި މަސައްކަތުގެ ތެރޭގަ އަޅުމެން އެބޭފުޅުންގެ ޚިދުމަތް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދެވޭ. އޭގެ ތެރެއިން އަޅުމެންނަށް ބޭނުންވާ މެޓީރިއަލްއާ އަދިވެސް އެހެނިހެން އެހީތެރިކަމުގަ ބައެއް ފަހަރު މި ކޮވިޑުގެ ހާލަތާ އެކީގަ އެބަ ގޮންޖެހުންތައް ދިމާވޭ. މެޓީރިއަލް ލިބުމުގަ ދިމާވާ ތާށިކަމުގެ ސަބަބުން މެނުވީ އަދި މިހާތަނަށް އަޅުގަނޑުމެންގެ މަސައްކަތަށް ލަސްވުމެއް އައިސްފަކާ ނުވޭ. އެކަން އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑުމެންނަށް އެނގޭ މީ ރައްޔިތުންނަށް އުނދަގޫ ބޮޑު މަސައްކަތެއްކަން. އެހެން ނަމަވެސް، ރައްޔިތުންނަށް ވީހާވެސް ލުއިފަސޭހަކޮށް، ވީހާވެސް ބޮޑަށް ރައްޔިތުންނަށް ތަކުލީފެއް ނުޖައްސާ، މާލޭގެ މަގުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިޔުމަކީ އާރްޑީސީން ވަރަށް ބޮޑަށް އިސްކަމެއް ދޭ ކަމެއް. އެގޮތުން އެވަގުތަކު އެ މަސައްކަތް ހިނގާ ސަރަހައްދުގަ މަގު އެއްކޮށް ކޮނެގެން ދިމާވާ ދަތިތަކަށް، އެއީ ފިހާރަތަކަށް މުދާ އުފުލުން ކަމުގަ ވީނަމަވެސް، ގޭގެއަށް ވަދެ ހެދުން ކަމުގަ ވީނަމަވެސް، އެކަންކަމަށް ހައްލު ހޯދަދިނުމުގަ ރައްޔިތުންގެ ޝަކުވާ އަޅުގަނޑުމެންނާ ހިސާބަށް ނުވަތަ ކަންބޮޑުވުންތައް އަޅުގަނޑުމެންނާ ހިސާބަށް ވީހާވެސް ބޮޑަކަށް އަޅުގަނޑުމެން ބޭނުންވޭ. ހަގީގަތުގަ އަޅުގަނޑުމެން ޝަކުވާ އަޑުއަހަނީ އޭގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ފައިދާތައް ވާތީވެ. ރައްޔިތުން ބޭނުންވާ ގޮތްތައް އޮޅުން ފިލަނީ އެ ޝަކުވާގެ ތެރެއިން ކަމަށް ވާތީވެ. އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ހިނގާ ކޮންމެ ސަރަހައްދެއްގަ ދިރިއުޅުއްވާ ރައްޔިތުން އަޅުގަނޑުމެންގެ މަސައްކަތާ ދޭތެރޭ ދެކޭ ގޮތް ނުވަތަ އެބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާ ކަމެއް ރަނގަޅު ކުރަން ކަމުގަ ވީނަމަވެސް، ގޯސްކޮށް އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ ފަރާތުން ދާ ކަމެއް ކަމުގަ ވީނަމަވެސް، ފާހަގަކޮށްދެވުމަކީ އަޅުގަނޑު މި ފުރުސަތުގަވެސް އެދޭ ކަމެއް. އަދި އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ގެނެވޭ ހައްލުތައް ވީހާވެސް ބޮޑަކަށް ރައްޔިތުންނަށް ތަކުލީފު ފިލާނެހެން ހޯދަދިނުމުގަ އަޅުގަނޑުމެން ދެމިތިބޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ އަބަދުވެސް ހިޔާލު ތަފާތުވުމަށް ޖާގަ އޮވޭ. މި މަޝްރޫއުގެ ތެރޭގަވެސް އަޅުގަނޑުމެންގެ ހިޔާލު އެއްގޮތް ނުވާ ފަހަރުތައް އާދޭ. އެހެން ނަމަވެސް، ރައްޔިތުންނަށް ހިދުމަތް ދިނުމުގަ އަޅުގަނޑުމެންނަށް ދެބަސްވުމުގެ ތެރޭ އެއްބަސްވެވޭ ގޮތްތައް އެބަ ހޯދޭ. އޭގެ މިސާލެއް އަޅުގަނޑުމެން މިއަދު މި ސޮއެކުރެވޭ އެއްބަސްވުމާއެކީގަ ކައުންސިލާ އާރްޑީސީއާ އެކީގަ ކުރިއަށް ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މާލޭ ސިޓީ ކައުންސިލަށާ އަދި ސަރުކާރުގެ އިދާރާތަކަށާ ރައްޔިތުންނަށް އާރްޑީސީން ޔަގީންކަން އަރުވަން ބޭނުންވަނީ، އެއްބަސްވެފައިވާ އެއްބަސްވުމާ އެއްގޮތަށް ކުރިއަށް ދިއުމުގަ އަޅުގަނޑުމެން ފަހަތުފަޔަކަށް ބުރައެއް ނުވާނަމޭ. އަބަދުވެސް އަޅުގަނޑުމެންނަށް ސޮއެޅިފައިވާ އެއްބަސްވުމާ އެއްގޮތަށް ކުރިއަށް ދިއުމުގަ އަޅުގަނޑުމެންގެ ވިސްނުން، އަޅުގަނޑުމެންގެ އަތާ ހިތާ ހުންނާނީ އެއްގޮތަކަށް. އެހެންވީމަ އެކަމުގަ އަޅުގަނޑުމެންގެ ދެބަސްވުމެއް ނޯންނާނެ. އެހެން ނަމަވެސް ބައެއް ފަހަރު ގެންނަންޖެހޭ ބޮޑެތި ބަދަލުތަކުގަ އަޅުގަނޑުމެންނާ ކުންފުންޏާ އަޅުގަނޑުމެންގެ މަސައްކަތަށް ވިސްނާފަ ކުންފުނީގެ މަސްލަހަތުގަ އަޅުގަނޑުމެންނަށް ހިފަހައްޓާލަންޖެހޭ ހިފަހައްޓާލުންތައް އާދޭ. އެހެން ނަމަވެސް އެކަމުގެ ތެރޭގަ ރައްޔިތުންނަށް ފައިދާވާ ގޮތަށް ސިޓީ ކައުންސިލުން ވެސް ވިސްނަވާ ވިސްނުން އަދި ސިޓީ ކައުންސިލްގެ ޕްރޮޖެކްޓެއް ކަމަށް އެބޭފުޅުން ގެންނަން ބޭނުންވާ ބަދަލުތަކަށް އަޅުމެން އަބަދުވެސް މަރުހަބާ ކިޔާނަން. އަދި މިހާރުވެސް ސިޓީ ކައުންސިލާ އަޅުމެންނާ ދޭތެރޭގަ ރަނގަޅު ގުޅުމެއް އެބައޮތް. އެކަމަށްޓަކާ ސިޓީ ކައުންސިލަށްވެސް އަދި އަޅުމެންގެ ޓީމާ އެކީގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުމެން އެންމެ މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލައްވާ، އަޅުމެންނަށް އަދަށްވުރެ ފެހި މާދަމާއެއް ދެއްކެވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މާފުކުރައްވާ. ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އަލްއުސްތާޛް މޫސާ ޢަލީ މަނިކް. ޝުކުރިއްޔާ، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ. ދެން ކުރިއަށް އޮންނާނީ މާލޭގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީކުރުމުގެ މަޝްރޫއާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ޕްރެޒެންޓޭޝަނެއް ހިއްސާކޮށްލުން. ބައްލަވާލައްވާ. ދުނިޔޭގެ ދޮށީ ވެރިރަށްރަށުގެ ލިސްޓުން ހުނިޖަހާލެވޭ ފުރަމާލޭގެ 201 ހެކްޓަރުގެ ފަސްގަނޑުގެ 22 އިންސައްތައިގެ ހިއްސާޔާއެކު، 51.3 ކިލޯމީޓަރުގެ ދިގުމިނުގަ މާލެ ތެރެއަށް ފެތުރިފާވާ މަގުތައް ޗާލު ކުރުމަށް މާލޭ ސިޓީ ކައުންސިލުން ފެށީ އެއްވެސް ދަހިކަމެއް ނެތި، ރައްޔިތުންގެ ޙައްޤުގަ ނުހަނު ދީލަތިކަމާއެކުގަ. ސިޓީ ކައުންސިލްގެ ބަހަކީ، މަގު ހެދުމަށް 462 މިލިއަން ރުފިޔާ ޚަރަދުވުމަކުން، އެއަކީ އަމްދަކުން އިސްރާފީ ފައިސާއެއްވެސް ނޫންކަން. އެ މަގުތަކުގެ ހިނގާ ބިގާވެ އުޅޭނީ ހަމަ ރައްޔިތުންކަން. މާލެ ސިޓީ ކައުންސިލްގެ އިތުބާރު މަގު ހެދުމުގެ މަސައްކަތް މަތިކުރައްވާ ސަރުކާރުން އުފައްދަވާފާވާ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނަށް މިއަދު ނަގުލު ކުރާ ހިނދު، ސިޓީ ކައުންސިލް އޮންނާނީ މި މަސައްކަތަށް ފާރަވެރިވެގެން. ދެ ފަރާތުގެ އެއްބަސްވުމުގަ މާލެ ސިޓީ ކައުންސިލްގެ ނަމާ ދިމާލުން މާލެ ސިޓީގެ މޭޔަރު އެޅުއްވި ރޮނގުގެ ނަތީޖާ ރައްޔިތުންނަށް ފެނިގެންދާނީ އާރޯކަމާ ފެހިކަމުގެ ހިތްފަސޭހަ މަގުތަކަކުން. މަގު ހިނގާ މީހުނާ ދުއްވާ މީހުންގެ ހައްގުތައް ކަށަވަރުކޮށްދޭ މަގުތަކެއްގެ ގޮތުގަ. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުނާ ބަލި މީހުންނަށް ޔަޤީންކަމާއެކު ދޮރާށިތަކާ އޮޅިތައް ގިރާކުރެވޭނެ ފަދަ މަގުތަކެއްގެ ގޮތުގަ. މަގަށް މަގުގެ ހައްގުދީ، އެއްގަމު އުޅަނދު ބޭއްވުން ކަމުގަ ވިޔަސް، މުދާ އަރުވާ ބޭލުން ކަމުގަ ވިޔަސް، މަގުމަތީގެ ކަންކަން ތަރުތީބު ކުރެވިފާވާ މަގުތަކެއްގެ ގޮތުގަ. ހުރިހާ މޮޅެއް އޮތީ މާލޭގެ ރައްޔިތުންނަށް. ހުރިހާ މަސައްކަތެއްގެ މުގުލުގަ އޮންނާނީ މާލެ ސިޓީގެ ހަތަރުވަނަ ދައުރުގެ ކައުންސިލް. މަގުތައް ޗާލު ކުރުމަށް ހިންގާ މަޝްރޫޢުގެ ފަރުމާ ރައްޔިތުންނަށް އެންމެ ފައިދާ ކުރާނެ ގޮތަށް ބަދަލު ކުރެއްވީ އެހެންވެގެން. މާލޭގެ މަގުތައް ރަނގަޅު ފެންވަރަކަށް ހެދުމަށް ހިންގާ މި މަޝްރޫޢުގެ އަމާޒު ކުރިން ހުރީ މަގުތައް އެންމެ ރަނގަޅު ފެންވަރަކަށް ހެދޭ ގޮތަކަށް ނޫން. ކައުންސިލުން ކުރި ކަމަކީ އަމާޒުތައް ބަދަލު ކުރީ. މި މަޝްރޫޢަކީ ކުރިޔަކުން ތާރާ ގުޅިފާވާ މަޝްރޫޢެއް ނޫން. އެހެން ނަމަވެސް، ދާއިމީ ހައްލަކަށް ވިސްނަވާ، ކައުންސިލަރުންގެ ބުއްދިއާއެކު ކުރި ކަމަކީ ގެނައި ބަދަލަށް ކައުންސިލުން އާބަސް ބުނެ، މާލޭގެ ބޮޑެތި މަގުތަކަކީ ތާރު އަޅަން ޖެހޭ މަގުތަކެއް ކަމުގަ ލިޔެ ޤަރާރު ކުރެއްވީ. މިއަދުގެ ހަގީގަތަކީ މަޝްރޫޢު ނިމޭއިރު ބޭރުމަގުގެ އިތުރުން 16 މަގެއްގަ ތާރު ފަތުރާލުން. ގެންނަވާނެ ފަހި ބަދަލަކީ މާލޭގެ އުތުރު ފަރާތުން ބަނދަރު ސަރަހައްދުގެ ފަރުމާގެ ބަދަލު. އެ ސަރަހައްދަށް ވެގެންދާނެ ގޮތަކީ ތޮށިގަނޑު ފެޔަށް ޖައްސާ މަގު ފުޅާ ކުރައްވާ، އެ ސަރަހައްދުގެ ތޮއްޖެހުން ހައްލު ކުރައްވާ، ހިތްފަސޭހަކަން އިތުރު ކުރެއްވުން. މި ބަދަލު ފާހަގަވެގެން ދާނީ މާލޭގެ އައިފާން އަތިރި ސަރަހައްދުން. ހާސް ކަމެއް ނެތް. ކައުންސިލުގެ ބޮޑެތި ބަދަލުތަކާއެކުވެސް ރައްޔިތުންނަށް ދަތިވެގެން ފާހަގަކޮށްފާވާ މަގުތައް ދުލެއް ނުކުރޭ. ރަށުތެރޭގެ މަގުތައް ފެނިގެން ދާނީ ތުނޑު ތުނޑު ލައްވާފާވާ ގަލުން ހިމުންކޮށް ގަތާ ރަހަ ކުރެވިފާވާ މަގުތަކެއްގެ ގޮތުގަ. މުޅި މާލޭގެ އާރޯކަމާ ފެހިކަމަށްޓަކާ ހިންގަވަން ކަނޑައަޅުއްވާފާވާ 100,000 ގަސް ޕްރޮގްރާމާ މަގު ހެދުމުގެ މަޝްރޫޢު ގުޅުވާލީ، އެ ސަރަހައްދަކަށް ކަމުދާ ގަސް އެ ސަރަހައްދެއްގަ ހުންނަން ޖެހޭ ކަމުގެ ނިޔަތް އޮތަތީ. ކަންކަން ނިމިގެން ދާއިރު މަގުތަކުގެ ގޮތް ނޭނގޭ އޮޅުންބޮޅުން ބޮޑު ބަތު ބަތާނާ ތަރުތީބު ކުރާނެ. ކަސޯޓީ ބަލަން އަޅާ ކޭބަލް ވިޔަސް، ޗެޓް ކުރަން އަޅާ ފައިބަ އޮޕްޓިކަލް ވިޔަސް، ކަރަންޓާ ފެނާ ނަރުދަމާ ވިޔަސް، ނުވަތަ ފެންބޮޑުވުމުން މިންޖުވުމަށް އަޅާ ފެން ހިންދާ ހޮޅި ވިޔަސް، އަދި އިމާރާތް ކުރުމަށް ފެން ބޭރުކުރާ ހޮޅި ވިޔަސް، މި ފަރުމާގަ ތަރުތީބުވެގެން ދާނީ ޚާއްޞަ އިންތިޒާމުތަކަކުން. ނޭވާއެކު ދެކޮޅު މަގު ކޮންނަން މަގު ބަންދުކޮށް ރައްޔިތުންނަށް ދޭ ތަކުލީފްތައް ދެން އަމްދަކުން ތަކުރާރު ނުވެސް ކުރާނެ. މަދު ހާލަތެއްގަ މެނުވީ މަގު މެދުން ކޮންނަން ނުޖެހޭ ފަދަ ފަރުމާޔަކުން މަޝްރޫޢު ވަނީ ފުރިހަމަ ކުރެވިފަ. މަގު ހެދުމަށް އޮތް ރޭވުމާ އެއްގޮތަށް މާލޭގެ ސަރަހައްދުތަކުގެ މަގުތައް ކޮނެ ރޫޅާ ފުން ވަޅުގަނޑުތަކާއެކު އަޑިގުޑަން ކުރަމުން ދާއިރު، ރައްޔިތުން ޗުއްޕު ވެސް ބުނެ ނުލާ އެތިބެނީ ވާން އޮތް މޮޅެއްގެ ބޮޑުކަމުންނާ ކުރެވޭ އިތުބާރެއްގެ ބޮޑުކަމުން. އެބައިމީހުން އިތުބާރު ދެއްވާ ލޮލުން ބޮލުން އެދިގެން ނަގާ އުހައްލި ކައުންސިލަރުން އެތިއްބެވީ އެބައިމީހުންނާއެކުކަން އެބައިމީހުން ދަންނާތީ. ކައުންސިލުން އެބައިމީހުންނަށް ތުރާލެއް އަމުދުން ވެސް ނުދޭނެކަން ކަށަވަރުވާތީ. ކެތްތެރިކަން އިސްކުރައްވާ ތިޔަ ރައްޔިތުންނަށް ދަރުމަ ހުށި. ދެން އޮންނާނީ މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ރޯޑް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ، އަދި މިތަނަށް ވަޑައިން ތިއްބެވި އެހެން ކުންފުނިތަކުގެ އިސްވެރިން، އެމްޑަބްލިއުއެސްސީގެ އެމްޑީ އަދި ސްޓެލްކޯގެ ޑެޕިއުޓީ އެމްޑީ، ދިރާގުގެ އިސްވެރިން އަދި އެހެން ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ އެންމެހާ ކައުންސިލަރުންނާ އެންމެހާ މުވައްޒަފުން، ރޯޑް ކޯޕަރޭޝަންގެ އެންމެހާ އިސްވެރިން، އަދި ވަޑައިން ތިއްބެވި ހުރިހާ ބޭފުޅުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެން މިއަދު މާލެ ސިޓީ ކައުންސިލާ ރޯޑް ކޯޕަރޭޝަނާ ދެމެދުގަ މި އެއްބަސްވި އެއްބަސްވުމަކީ، މާލޭގެ މަގުތައް ޒަމާނީ ފެންވަރަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ދެފަރާތުން ގުޅިގެން އެއްބަސްވެގެން ކުރިއަށް ގެންދަން ނިންމި މަސައްކަތުގެ ސޮއިކުރުމެއް. އާދެ، މި މަސައްކަތް ފެށިގެން ގޮސްފަ ވަނީ މިދިޔަ ކައުންސިލްގެ ތެރޭގަ ދެންމެގަ އެމްޑީ ފާހަގަކުރެއްވި ގޮތަށް. މި ކައުންސިލުން މި ނިންމި ނިންމުމަކީ މި މަޝްރޫޢުގެ ތެރެއިން ކުރެވޭ މަސައްކަތުގަ ބައެއް ބަދަލުތައް ގެނައުމަށްޓަކާ ކުރެވުނު ކަންތައްތަކެއް. އެއްކަމަކީ، މި މަޝްރޫޢުގެ ތެރޭގަ އަޅުގަނޑުމެން ބޭނުންވަނީ ވީހާވެސް ކުރު މުއްދަތެއްގެ ތެރޭގަ ވީހާވެސް ގިނަ މަގުތަކެއް ހަދާ ރައްޔިތުންނަށް ފަސޭހަކަން ގެނެސްދިނުން. އާދެ، މި މަޝްރޫޢުގެ ދަށުން މިއަދު މި ސޮއިކުރެވުނު އެއްބަސްވުމުގެ ދަށުން ޖުމްލަ 105 މަގެއް ގޯޅިއާއެކު ހެދޭނެ. 105 މަގު ހެދުމަށް މި ކަނޑައެޅުނު މުއްދަތަކީ 700 ދުވަސް، ނޫނީ ގާތްގަނޑަކަށް 2 އަހަރު ދުވަސް. ކުރީގަ މަޝްރޫޢު ރޭވިފައި ގޮތުން އެއަށްވުރެ މާ ގިނަ ދުވަސް ނަގާނެ. ފަހަރަކު ސެގްމަންޓެއް ނިންމަމުން ނޫނިޔާ ފަހަރަކު ދެ ސެގްމަންޓް ނިންމަމުން ކުރިއަށް ގެންދާ ކަހަލަ ގޮތަކަށް އޮތީ. އެހެންނަމަވެސް، މިހާރު ހުރިހާ މަގެއް އެކި ސަރަހައްދުގަ އެއްފަހަރާ ފެށިގެން ކުރިއަށް ގެންގޮސް އިރާދަކުރެއްވިއްޔާ، ރޯޑް ކޯޕަރޭޝަންއާ އަޅުގަނޑުމެންނާ އަދި ސްޓެލްކޯ، އެމްޑަބްލިއުއެސްސީ ހުރިހާ ސްޓޭކްހޯލްޑަރުން ގުޅިގެން ކުރެވޭ މަސައްކަތުގެ ނަތީޖާއަކަށް ވާނީ، ގިނަވެގެން 2 އަހަރު ދުވަހުގެ ތެރޭގަ މުޅި މާލެ ސިޓީގަ މި ހުރިހާ މަގެއް ރަނގަޅު ފެންވަރެއްގަ ހެދުން. އަދި އެއާ އެކީގަ މި މަގުތަކުގެ ތެރެއިން ޓްރެފިކް ހައި ނޫނިޔާ މައި މަގުތައް ގޮތުގަ ފާހަގަކުރެވޭ ގިނަ މަގުތަކެއް، އާދެ، 16 މަގެއް އަޅުގަނޑުމެން ތާރު އަޅާ ގޮތަށް މި ނިންމީ. އެއީ ހައި ޓްރެފިކް އަންނަ ނޫނިޔާމު ގިނަ ވެހިކަލްތައް ދުއްވާ މަގުތަކުގަ ތާރު އަޅައިގެން ޒަމާނީ ފެންވަރަކަށް ހެދުމުގެ ސަބަބުން އޭގެ ނަތީޖާ ރަނގަޅުވާނެތީ. އެހެންވީމަ، މި މައިގަނޑު ބަދަލުތަކާ އެކީގަ އަޅުގަނޑުމެން މިއަދު މި ސޮއިކުރީ. އެހެންވެ، މިކަމަށްޓަކާ އަޅުގަނޑު ރޯޑް ކޯޕަރޭޝަންއަށް ހަމަ ރޯޑް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އަދި އިސްވެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލްގެ މި ދައުރުން އަޅުގަނޑުމެންގެ އެންމެ ފުރަތަމަ ކޮޅުގަ ހަމަ އެންމެ ފުރަތަމަ ނިންމުނު އެއް ނިންމުން ކަމުގަ ވި މި ބަދަލުތަކާ އެއްކޮށް މި މަޝްރޫޢު ކުރިއަށް ގެންދަން އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދެއްވަން ނިންމެވި ކަމަށްޓަކާ އަޅުގަނޑު ޔަގީން ކުރަނީ، އާރްޑީސީއާ އަދި އެމްޑަބްލިއުއެސްސީ، ސްޓެލްކޯ އަދި އެހެން ކުންފުނިތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ މަސައްކަތުން އަޅުގަނޑުމެން ވަރަށް ގުޅިގެން، ވަރަށް އެކުވެރިކަމާއެކީގަ މި މަޝްރޫޢު ކުރިއަށް ގެންދެވޭނެ ކަމަށް. މީގަ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން އެންމެ އެކީގަ މަސައްކަތް ކުރުން. އަޅުގަނޑުމެން ބޭނުންވަނީ ވަރަށް ބާރު މިނުގަ، ވަރަށް އަވަސް ސްޕީޑެއްގަ މި މަސައްކަތް ކުރިއަށް ގެންގޮސް، މާލޭގެ ރައްޔިތުންނަށް ބޭނުންވާ ޒަމާނީ މަގުތަކެއް ކުރު މުއްދަތެއްގަ ފޯރުކޮށްދޭ. އެހެންވީމަ، މިއަދުން ފެށިގެން 2 އަހަރު ދުވަހުގެ ތެރޭގަ މި މަޝްރޫޢު ނިމޭ ކަމަށް ވަންޏާ، އެއީ ހަގީގަތުގަ މުޅި މާލެ ސިޓީއަށް ބަލާ ނަމަ، ވަރަށް ގިނަ ތަކުލީފްތަކެއް ހަގީގަތުގަ ރައްޔިތުންނަށް ވަގުތީ ގޮތުން ދިމާވާނެ ކަމެއް. އެއީ އެކި ސަރަހައްދުގަ އެކި މަގުތައް ރޫޅާލައިގެން ބަންދުކޮށްގެން ހަދާ ކަމަށް ވަންޏާ، އެއީ ހަގީގަތުގަސް ވަރަށް ދަތިތައް ދިމާވާނެ ކަމެއް. އެހެންނަމަސް އޭގެ އާޚިރު ނަތީޖާ ފޮނި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ރައްޔިތުންނާ ގާތުން ކޮމިއުނިކޭޓް ކުރެވިގެން، ރައްޔިތުން ބައިވެރިކޮށްގެން މި މަސައްކަތް ކުރިއަށް ގެންދާ ކަމަށް ވަންޏާ، އިރާދަކުރެއްވިއްޔާމު ކާމިޔާބު މަޝްރޫޢަކަށް ވާނެ. އަޅުގަނޑުމެން ދެފަރާތުން ގުޅިގެން ރައްޔިތުންނާ ވީހާސް ގާތުން މި މަޝްރޫޢު ކުރިއަށް ދާ ގޮތް ކުރިޔާލާ އެ ސަރަހައްދެއްގެ ރައްޔިތުންނަށް އަންގައިދީގެން، އެ ރައްޔިތުން ބައިވެރި ކޮށްގެން، އެކި ކުންފުނިތަކާ ވިޔަފާރިތައް ވެސް އެ ސަރަހައްދުގަ އެ މަގުތައް ހަދަމުންދާ ސަރަހައްދުގެ ރައްޔިތުންނަށް އެކީގަ ގުޅިގެން ގެންދާ މަޝްރޫޢަކަށް މިކަން، މި މަޝްރޫޢު ވާންޖެހޭނެ. އޭރުން ވަގުތީ ގޮތުން އެ ވިޔަފާރިތަކަށް ނޫނިޔާމު އެ ކުންފުނިތަކަށް އަދި ގޭގެއަށް ވެސް އެ ދިމާވާ ދަތިތަކުގެ ތަކުލީފް ކިތަންމެ ބޮޑުވި ނަމަވެސް، އަޅުގަނޑުމެން އެންމެ އެކީގަ މިކަމުގަ ޝާމިލްވެގެން ކުރިޔަށް ގެންދާނަމަ، މި މަޝްރޫޢު ވާނެ ކާމިޔާބު މަޝްރޫޢަކަށް. އެހެންވީމަ، އަޅުގަނޑު މިކަން ހަމަ ފާހަގަކޮށްލަން، އަދި އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން، އަޅުގަނޑުމެންގެ މި ޕްރޮޖެކްޓުގެ އެންމެ ބޮޑު އެއް ސްޓޭކް ހޯލްޑަރަކީ އެމްޑަބްލިއުއެސްސީ. މިތަނުގަ އެމްޑީ ވެސް ވަޑައިގެން އެބަ އިންނެވި، ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ. އެންމެ ބޮޑު، އަޅުގަނޑުމެން ދެފަރާތް، އެމްޑަބްލިއުއެސްސީއާ، އާރްޑީސީއާ ސިޓީ ކައުންސިލްގެ މި މަޝްރޫޢުގެ ތެރޭގަ އެންމެ ބޮޑު އިތުރު މަސައްކަތެއް މިއޮތީ މާލޭގެ މި ފެންހޮޅިތައް އަޕްގްރޭޑް ކުރުން ނޫނިޔާމު މި އެމްޑަބްލިއުއެސްސީގެ އަޕްގްރޭޑް މަޝްރޫޢު. އެހެންވީމަ އަޅުގަނޑު ޔަގީން ކުރަން އަޅުގަނޑުމެން މިހާރު މި ރާވާފައި ގޮތަށް މި ބާރު ސްޕީޑުގަ މި މަޝްރޫޢު މިހާ ފުޅާކޮށް ގެންދެވޭ އިރުގަ ލަސް ނުވެ، ހަމަ އޮން ޝެޑިއުލް މެޓީރިއަލް ސަޕްލައި ކުރެވި އެ މަސައްކަތް ހިނގާނެކަން. އެ ޔަގީންކަން އެމްޑީ ވަނީ ހަމަ ދެއްވާފަ. އެއީ އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރާ ކަމެއް. އަދި އަޅުގަނޑު ޔަގީން ވެސް ކުރަން އެގޮތަށް އެ މަސައްކަތް ދާނެކަން. އަދި ސްޓެލްކޯއިން ޔަގީންކަން ދެއްވާފަވޭ އެއްވެސް ޑިލޭ ނާންނާނެކަން. އަދި މިހާރުވެސް ނުއެއް އާދޭ. އަދި އެހެން ކުންފުނިތައް ދިރާގު އަދި އެހެން ކޭބަލް ކުންފުނިތައް ވެސް މިތަނުގަ މި މަޝްރޫޢުގެ ތެރޭގަ ބައިވެރިވާ ހުރިހާ ސްޓޭކް ހޯލްޑަރުން ކިބައިން އަޅުގަނޑު ޔަގީން ކުރާ ކަމަކީ، އަޅުގަނޑުމެން މިކަމުގަ އެއްވެސް ލަސްތަކެއް ނުވެ މަޝްރޫޢު ކުރިޔަށް ދާނެ ގޮތަށް ކަންކަން ރޭވިގެން ދިޔުން. އެހެންވީމަ، މީ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު ކަމަކީ، އަޅުގަނޑުމެން ޔަގީން ކުރަނީ އިރާދަކުރެއްވިއްޔާ، މާލެ ސިޓީގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ފަށާ އާ މަރުހަލާގެ ސަބަބުން، މަގުތައް ޒަމާނީ ފެންވަރަކަށް ހެދިގެން ދިޔުމުގެ ސަބަބުން، އޭގެން އަޅުގަނޑުމެން އެންމެންނަށް މާލެ ސިޓީގެ ރައްޔިތުންނަށްޓަކާ އެ ހާސިލްކޮށްދެވެނީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އަމާޒެކޭ. މާލެ ސިޓީ ކައުންސިލް މި ދައުރަށް ހޮވިގެން އައިއިރުގަ އަޅުގަނޑުމެން ކަނޑައެޅި މައިގަނޑު އަމާޒުތަކުގެ ތެރޭގަ ހިމެނޭ އެއް އަމާޒަކީ ހިތްފަސޭހަ މަގުމަތި ހާސިލް ކުރުމުގެ އަމާޒު. އެ ހިތްފަސޭހަ މަގުމަތި ހާސިލް ކުރުމަށްޓަކާ ހިންގޭ އެންމެ ބޮޑު މަޝްރޫޢަކީ މި މަޝްރޫޢު. މި މަޝްރޫޢާ އެކީގަ ދެން އަދި ވަރަށް ގިނަ އެހެން މަސައްކަތްތައް ހުންނާނެ. އެހެންވީމަ، މި އަމާޒަށް ވާސިލް ވުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މައިގަނޑު ޕްލޭންގަ ހުރި ކަންކަން ހާސިލް ކުރުމަށްޓަކާ، މިއަދު މި ސޮއި ކުރެވުނު މަޝްރޫޢަކީ އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކާމިޔާބު މަޝްރޫޢަކަށް ވެގެންދާނެ. އެހެންވީމަ، އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނީ، އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން އެދި، ދުޢާ ދަންނަވަމުން، މާލެ ސިޓީ ރައްޔިތުންނަށް އަދަށްވުރެ ފަހި މުސްތަޤްބަލެއް މިންވަރު ކުރެއްވުން އެދި، ދުޢާ ދަންނަވަމުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މާލެ ސިޓީގެ މޭޔަރ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިއަދުގެ މެންދުރުގެ ފަރިއްކޮޅެއް އޮންނާނެ ވާހަކަ ދަންނަވަން.